𠊎姓戴，安到新菜。土生土長个咧，東埔个關山德國人。早期呢，𠊎爺哀啊，在西埔南北方面來到這位哈，啊，來共下𠊎兜姊妹恁多个，全部都係講客。客話呢，實在講，𠊎俚這位東埔吼，係盡多粵語个族群个所在啊。所以，無像西埔恁呢，佢个莊頭个結構吼，盡完整，十項全能啊，無一項精啊，吼。國語講啊，是樣樣行，沒有一樣精啊。頭擺呢做西裝啊，吼，啊，也開過米絞，也同人起租過咧，吼，還有耕田種甘蔗，麼个行業開鐵工廠該兜，全部做過咧。在這921地動該年啊，𠊎受到重傷，工作个重傷哈，然後，醫了盡久个時間啊，啊，該个細人仔呢，就無分𠊎在工廠項做，這下在該山下，養身體啦，裝牛个裝飼員吼，養身體，以後接觸到這个客家母語个考試。這个大環境啊，吼，生到恁樣形。國語摎閩南語吼，較普遍，但是到學校去咧吼，大體都講國語吼。啊，小朋友呢，最大个困難就係家庭，尤其阿公阿婆个身邊个小朋友吼，來推動吼，佢較有機會在屋下項講這个客家話。布袋戲係麼人个話？ 阿公个。 哈？ 阿嬤个。 阿嬤哦。我的話我聽不懂，係麼人个話？ 阿公个。 哈？恁奇怪喏。 我个。 你个哦。那你回頭，你盡賤盡妖怪吼，毋通講吼。 無。 月光光。 學中獎啦。 學中獎啊。海棠打鐵。好吧，你接唱，接等。莫跌當哐哦，𠊎等下打當哐哦。無𠊎愛現个你唱好無？ 無愛。 該幾多歲？ 幾多歲？ 5歲。 哦，白講，毋係5歲。 4歲。 你亂講4歲，3歲半，嘿。 4歲，4歲就恁呢。